จึงเข้าไปหาแล้วปากต่อขอกับลูกน้อยหน่อปุตตาว่า ตาตะปุตตา กา ลูกเจ้าแม่มาเป๋นตุ๊กข์เล่ากั๋นใด ลูกเต้าได้ 16 ปี๋ เปียธิมีบ่น้อย แม่ยังอุปถากถนอม แม่เลี้ยงกองหื้อใหญ่ หวังจักหื้อใฝ่มีกุณ ตกไปลูนมา ทำเป๋นใบ้ความจริง แม่ฮู้ได้ว่าลูกเป๋นคนดี ขอเจ้าบุญมีผายโผดหื้อแม่ได้หายตุ๊กข์โศกตุ๊กข์ใจ๋ ส่วนเต้าผู้ว่าในเตมียราชก็บ่ได้ปากจ๋าเซิ่งมารดาสักหยาด ตุมมาหิภาวะอยู่ปากต๋ามเดิม กั๋นเวลามาเถิง 7 วันมาไขว้ เต๊าต้านใหญ่ก็ป๋งอาชญาหื้อนายสารถีเอารถมาใส่แล้วเอาเจ้าเตมียะใบ้ ใส่แล้ว ใส่แล้วสันดี ส่วนพระราชเตวีผู้เป๋นแม่ฮู้แล้วเจ้าก็แผ่นาไปหายังปุตตาแถมเล่าว่า ดูราเจ้าหน่อเนาหัวใจ๋เถิงอันผูกในเมื่อเจ้า เขาจักเอาเจ้าไปฝัง ขอลูกฟังกำจุ๋งปากหื้อแม่ได้หายตุ๊กข์ยากหมองเหงาจิ่มเต๊อะตะตา ในกาละยามนั้นเล่า อันว่าเจ้ากุมารซึ่งลำเปิงพิจารณาก๋าน ทวนถูกว่าวันพูกความเปียรของกูจักบัวละมวล นี้ย่อมสมฤทธีความใฝ่เตียวย่อมได้เถิง สัพพัญญา สัพพัญญุตญาณ ใผบ่สงกาจะแล รัตติยาในกาละเมื่อเสี้ยงราตรีรุ่งเจ๊ามาเถิง ดังอั้น อันว่าสุนันทสารถี มันก็ห้างรถดีเล่มประเสริฐมาฮับเอาโพธิสัตว์เจ้าต๋นล้ำเลิศใส่รถไว้เจ้า จักเอาออกไป ส่วนว่านางสายใจ๋ผู้เป๋นแม่หันแจ้งแน่แก่ใจ๋ นางก็มีความตุ๊กข์ใจ๋สยบดาว ดิ้นดะเดาไปมา มีน้ำต๋านองอาบ ฮ้องไห้มาก เวทนาแสนโศกา แสนซ้ำหัวอกปั่นเวโว ส่วนต๋นพญาต๋นเตมิราชก็หันแม่เจ้ามีน้ำต๋าอาบยาวปังมาเป๋นตุ๊กขังอันยิ่ง เจ้าก็จึงพิจารณาว่าตุ๊กข์อันเกิดแก่แม่กูปางนี้ไส้ ก็เพราะตั๋วกูนี้ได้ปาหื้อเป๋น หื้อได้เป๋นตุ๊กข์เข็ญลำบากมา กูจักปากตี้จา แล้วเจ้าซ้ำพิจารณาแถมเล่าว่า กั๋นกูจักปากกับแม่เป๋นเจ้า ก็จักเสียความเปียรตี้ได้บำเพ็ญมาเป๋นอันมาก 16 ปี๋ หากปอดีกั๋นเจ้าเตมีระนึกเถิงดังนี้แล้ว โพธิสัตว์แก้ว เลยบ่เจียรจาตี้นั้นนา นายสุนันทสารถีต๋นเจ้าจึงเอาโพธิสัตว์เจ้า ออกจากเวียงไป เหตุเตวดาต๋นแก่กล้านำตางเดินเข้าดงขวางก๋างป่าโยจนะนึ่งกว่า เป๋นทราเถิงสุสานป่าจ๊า นายสารถีก็หยุดรถม้า พอดีมันก็ถอดเอาเครื่องประดับของเจ้าเตมียะออกไว้แล้ว ซ้ำมาสะเหี้ยวถือเสียม เปื้อจักดาเตรียมขุดหลุมฝังมหาสัตว์เจ้า หื้อได้เข้าสู่มรณาจะแล ตัสมิง กาเล ในกาละเมื่อนายสารถีก๋ำลังขุดขุมอยู่ดังอั้น เจ้าก็ลงจากรถยามนั้นสู่เหนือดิน เจ้าก็พิจารณาคะนิงดูก่อนว่าก๋ำลังกูอ่อนแข็งหรือว่าแข็งจะแล กั๋นเจ้าล่ำเปิงแยงกึ๊ดสอดก็ฮู้ว่าก๋ำลังบ่ขาดหิวโหน เถิงว่านายสารถีมาทำเป๋นกังวลอุบาท กูก็บ่อยากกั๋วมัน ซ้ำมารำพันใคร่ได้ยังเครื่องประดับใส่ตั๋วต๋นในขณะนั้น ด้วยเตจะพญาทศพลปรมนาถ ส่วนหินปันตุกัมพล ศิลาอาสน์แห่งอินตาธิราชเจ้า ร้อนไหม้เอากระด้างแข็ง จึงหื้อวิสสุกรรมลงมาแลงกลับเปต เอาเครื่องทิพย์วิเศษอลังก๋ารลงมาประดับพระองค์ ครั้นเตมียะเจ้าองค์อาจแต๊เล่าเหมือนดังอินตา แล้วเจ้าก็เข้าสู่นายสุนันทาผู้ฉลาดก๋ำลังวาดเสียมขุดขุม เจ้าก็บุญจุ่มเตมียราชก็วาดถ้อยเจียรจาว่า ดูกราต้านเหยผู้ฉลาด ต้านมาขุดขุมหากสันใด อันว่าสารถีก็ขุดขุมไปบ่ผ่อนา จึงกล่าวต้ากำไปว่า โอมโภ ข้าแต่ภูวนัยธิราช ข้าพระบาทขุดขุมก็เหตุว่าลูกต้าน ขกูลผู้ประเสริฐกาสีเลิศปุรี เกิดมามีอาก๋านวิปลาสเป๋นใบ้บ้า หากแผ่ผวนบ่สมควรจักเสวยราชย์ ต้านจึงใจ๊ข้าพระบาทสลดมา เปื้อจักฝังนาราธะในกาละนั้นเล่า ส่วนโพธิสัตว์เจ้าก็กล่าวเจียรจาว่า ดูนา ดูรานายสารถี คนใจ๊ข้าพระเจ้าบ่ได้เป๋นใบ้เปียง่อยสันใด ต้านจุ่งพาสะไหลเหลียวผ่อ กั๋นต้านฝังเฮาแต๊หนอ ต้านก็ผิดธรรม ตี้นั้นนายสารถีก็เตียวมายังรถ หันเปล่าซ้ำมาหันใส่โพธิสัตว์เจ้าต๋นงาม จึงมีปุจฉาถาม ดูเล่าดูราต้านเจ้าลุกแต่ตี้ไหนมา ส่วนว่าโพธิสัตตาจึงปากจ๋าแตน ปากจ๋าต่อว่า เฮานี้หากเป๋นลูกป้อพญาเจ้าเตมิยาน้อยนาถเจ้า ตี้สูเจ้าว่าหากเป๋นคนกาลกิณี กั๋นต้านสารถีจักฝังเฮาแต๊ไส้ ต้านก็นับว่าเป๋นข้าศึกแก่ป้อพญาแล้ว เจ้าก็ซ้ำเตสนา แถมเล่าว่า โย ปุคคโล อันว่าปุคคละเจ้าเผ่าผู้ใดเข้าไปอาศัยต้นไม้อันใหญ่แล้วบ่มีใจ๋ใฝ่หักกิ่งไม้มานั่งสบายต๋น คนตังหลายก็เตียนย่อมว่าคนผู้นั้นเป๋นผู้เป๋นบาปบ่สุภาพกตัญญู ดูดังป้อปิตาราชะเจ้าอุปมาเล่าเปรียบเหมือนต้นไม้ใหญ่ในดง ส่วนตั๋วเฮาพระองค์ก็เปรียบเหมือนกิ่งก้าน คนตี้มาพักยั้งก็เปรียบเหมือนต้านสารถีหลอน ต้านยังฝังเฮาหื้อเป๋นผีม้วยจาด ต้านก็นับว่าเป๋นคนสร้างบาปอันแน่นหนาจะแล ส่วนนายสารถีฮู้ว่าเป๋นเจ้าเตมิยะแต๊โสด จึงยกมือขึ้นไหว้ขอโต้ษขอขมา ทรงเมตตาปายโผดอโหสิโผดคุณนา แล้วอาราธนากับเมือสู่ปุรีอยู่รัฐาเสวยราชาเสพสร้างเป๋นเจ้าจ๊างผาบเวียงใจ๋ เจ้ากุมารพาใสขานตอบว่า เฮาบ่ปอกกับเมือ แล้วเจ้าก็แก่เสียยังเครื่องประดับต่างๆ ใจ๋เจ้าสว่าง ใจ๋สว่างยินดี มอบหื้อสารถีคนใจ๊แล้ว เจ้าก็สั่งหื้อไปบอกแด่ป้อพญาว่าเจ้าต๋นเป๋นปุตตา เป๋นปุตตาแก่นไทย บ่ได้เป๋นใบ้โลกา บ่เป๋นตะก๋าบาบอด บ่เป๋นยอด หากเป๋นยอดคนดี บัดนี้นา บัดนี้นา ต้านได้หนีเข้าป่า บวชลาเป๋นปฤๅษี ตี้นั้นนายสารถีก็กลับจากภิกษุเมืองแก้วราชกาสี ไขว่าตี้หื้อป้อพญาฮู้กู้อย่างต๋ามมี ต๋ามตี้เจ้าสั่งไขปัน กาละเมื่อสุนันทะกลับมาจากเจ้าก็เข้าสู่ป่าสุบรรณศาลา ตี้สุกรรมะเนรมิตไว้ ถ้านุ่งผ้าเปือกเครื่องราศีหั้นแล อะถะราชา กันพญากาสีธิราชได้ยินกำจากสารถีว่าเจ้าเตมีหนีเข้าป่าบ่ได้ เป๋นอุมัตตกาใบ้บาสันใด พญาก็รีบฮ่างรีบปนไว บ่จะออกจากแผ่นลาปุตีเข้าคีรีในป่าต๋ามหาลูกยาว่า ปุตตาเอ๋ย ปุตตา เถิงศาลาป่าไม้ตี้เจ้าหน่อไท้อยู่กระทำมา อยู่กระทำสมณธรรม ขออาราธนาลูกปุตตัง เมื่อเสวยราชย์เป๋นต๊าวผาบกาสี หื้อรุ่งเรืองดีไปนา กับผู้ไพร่ฟ้าประจา ยามนั้นหน่อโปธาก็บ่ได้ไปเสวยราชย์แล้วก็เตสนาธรรม เรื่องโต้ษก๋านครอง คอ ก๋านครองฆราวาสหื้อป้อแม่ธิราชดาฟัง ยามนั้นฝูงสุจนังมวลมากก็กั๋นได้ยินธรรมเรื่องโต้ษฆราวาสครองเรือน มีต๋นว่าพญาบุญเรืองปิตุราชกับนางแก้วกาดอาจจันตาพร้อมราช พร้อมราชเกิดปีติมากในใจ๋ หายโศกาในแจ้งสว่างสมนัสส่วนยินดี จึงสละเข้าของมีตุ๊กสิ่ง จางมามิ่งเงินทองเข้าของนองบริจาคแล้ว ละฆราวาสออกปัพพจากรรม กระทำสมณธรรมเสพสร้างในป่ากว้างดงลีกับเจ้าเตมีจุผู้จุคนว่าสันนั้นแต๊ดี หลีกั๋นเจ้าบวชแล้วก็จั้งใจ๋เจริญฌานสมาบัติ ก็ได้ขาดสั่ง บ่ได้ขาดสั่งสอนฝูงวงญาติวรญาติกู้ตั๋วต๋น หื้อได้เถิงฌานมวลหมู่เจ้าผู้กู้ยิ่งใจ๋ กั๋นจุติต๋ายดับจากเมืองคนหาก เอาต๋นไปเกิด ก็ได้เอาต๋นไปเกิด อัตตาไปเกิดในจั๊นฟ้าเลิศตาวติงสาวันนั้นแลนา สัตถา อิมัง ธัมมเทสนัง อาหาริตวา ชาตกัง สโมทเนสี อันว่าพระสัพพัญญูพระพุทธเจ้าก็เตสน์เตสนา เตสนาธรรมตาจะ 10 จาติ หื้อห้องเตมิราชปฐมแล้ว ต้านก็ชุมนุมมายังธรรมเตสนา มาบ่ได้ขาดหื้อ บ่หื้อขาดเนื่องเดียวกั๋น เนื่องเดียวกั๋น โดยส่วนอันว่าเตวดาต๋นอยู่ฮักษาชเวตชาติ วันนั้นนา คือหากบ่ได้นางอุปาละวรรณเถรีภิกขุณีในกาละบัดนี้นั้นแล พญาอินตาเจ้ากั๋นแถลงละ กิ๋นแหล่งลาบนสวรรค์วันนั้น คือหากมาได้อนุรุทธะเถระในก๋านบัดนี้แล ส่วนพญากาสีผู้เป๋นป้อเจ้าเต ยราชกุมาร วันนั้นนา คือหากมาได้พญาศรีสุทโธทนะในกาละบัดนี้แล นางสะหลีจันตาน้อยนาถเป๋นแม่เจ้า จอมราชเตวีวันนั้น คือหากมาได้นางศรีมหามายาต๋นเป๋นพุทธมารดา ในกาละบัดนี้แล เสสาชนะ ส่วนฝูงคนอันเป๋นบริวารแห่งโพธิสัตว์เจ้า วันนั้นเล่าคือหากมาได้พุทธบริษัทสี่จ๋ำปวก ก็คือภิกษุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แล เตมิยะกุมารโร อะหัง เอวัง โลกนาโถ อันว่าเจ้าเตมิยราชกุมารวันนั้นนา บ่ใจ้ปุคคละผู้ใดใผอื่น คือหากมาได้ต๋นกูตถาคตะในก๋านบัดนี้นี่แล ตุ้มเหตุต้านตังหลายฟังแล้วยังจาดกแก้วเรื่องเตมี หื้อตั้งกายะอินทรีย์ฟังอย่าได้ขาด บุญอันนั้นหากกำจักมาก้ำจูอุดหนุนต๋นไปใจ๋ๆ หื้อปันได้เข้าใก้เนรปาน ต๋ามดังสังคีติกาจารย์ไขกล่าว อันโพธิสัตว์เจ้าบำเพ็ญมาในเนกขัมมปารมี ขันติปารมีอันยิ่งยวด อันมีแต่โสดบ่ไก๋กา ลวดได้ทลัดพญาดวงผ่านแผ้ว นั่งแต้นแก้วโผดโลก๋า แก่ฝูงคนและเตวดามวลหมู่ ไหว้หน้าสู่ตางดี จุผู้จุคนคน ก็มีด้วยนิยมดังกล่าวมา นิยามดังกล่าวมานี้แลนา นิฏฐิตาสังวรรณนา กิริยาอันกล่าวยังตะสะจาติในห้องเตมิยราชาดก อันเป๋นธรรมจาตาปิจัย ก็บังคมสมเร็จสละเดชเต้านี้แล วิทยุด้วยนะ ให้แฟนคลับได้ฟังทางบ้านด้วยนะ เจริญสุข เจริญศรี เจริญธรรม มายังคณะครูบาอาจารย์ และนักศึกษา หลักสูตรพยาบาลศาสตรบัณฑิตรุ่นที่ 49 นะ ทุกท่าน กิจกรรมต่อไปนี้ เรียกว่ากิจกรรมจุดเทียนแห่งปัญญา เป็นกิจกรรมอันศักดิ์สิทธิ์ ขอให้พวกเราทั้งหลายน้อมจิตน้อมใจ ตั้งจิตตั้งใจ เปิดจิตเปิดใจ เพื่อให้เข้าร่วมกิจกรรมอันศักดิ์สิทธิ์แห่งนี้ ขณะนี้ พระอาจารย์ก็ให้เจ้าหน้าที่ได้ปิดไฟเพื่อจำลองสถานการณ์ให้เราอยู่ในท่ามกลางของความมืด เพื่อให้เราได้เรียนรู้ว่าความมืดจริงๆ แล้วเป็นสิ่งที่น่ากลัว เป็นสิ่งที่ทุกคนไม่ปรารถนา เมื่อความมืดเกิดขึ้น ณ ที่ใด สถานที่แห่งนั้นก็ย่อมไม่สะดวกสบาย และย่อมไม่ปลอดภัย เราจะเหลียวซ้ายแลขวา ก็ไม่สามารถจะเห็นสิ่งที่อยู่รอบตัวเราได้เลย แม้แต่ตัวของเราเอง อีกประการหนึ่ง เมื่อเราต้องการประกอบกิจการงานอย่างใดอย่างหนึ่ง ให้ประสบความสำเร็จเรียบร้อยดีงาม ก็ย่อมจะทำได้ยากอย่างยิ่ง เพราะความมืดมักจะเป็นอุปสรรคของการทำหน้าที่การงาน อีกประการหนึ่ง เมื่อเราต้องการเดินไปสู่จุดหมายปลายทางที่ใดที่หนึ่ง ถ้าเราเดินไปในท่ามกลางของความมืดแล้ว ก็จะเป็นการยากที่จะทำให้เราเดินไปสู่จุดหมายปลายทางได้อย่างปลอดภัย เพราะผู้ที่เดินไปในท่ามกลางของความมืดนั้น มักจะเดินผิดประการหนึ่ง และอีกประการหนึ่ง มักจะประสบกับอุปสรรคอันตราย ภัยทั้งหลายก็มักจะแฝงเร้นมากับความมืดนั่นเอง มนุษย์จะอยู่โดยปราศจากแสงสว่างย่อมไม่ได้ นักศึกษาที่รักทั้งหลาย ชีวิตของเรามีจุดเริ่มต้นที่น้ำตา เด็กทุกคนเกิดมาก็ร้องไห้และกำมือแน่น น้ำตาเป็นปริศนา หรือเป็นสัญลักษณ์แห่งความเศร้าโศก แห่งปัญหาอุปสรรค ชีวิตเริ่มต้นด้วยน้ำตา นั่นก็หมายความว่า เราเกิดมาในโลกนี้จะปราศจากปัญหาอุปสรรคย่อมเป็นไปไม่ได้ และสัญลักษณ์เด็กน้อยอีกประการหนึ่งก็คือนอกจากร้องไห้แล้ว มักจะกำมือแน่น เป็นปริศนาที่เด็กที่กำลังคลอด ให้พวกเราได้รู้ว่า เด็กคนนี้กำลังประกาศชาวโลกรู้ว่า ตั้งแต่นี้ไปฉันจะคว้าทุกสิ่งทุกอย่าง จะครอบครองทุกสิ่งทุกอย่าง นักศึกษาที่รักทั้งหลาย โลกของเราเมื่อขาดดวงอาทิตย์ โลกจะมีความมืดมิดฉันใด จิตใจของคนเราถ้าขาดแสงสว่างคือธรรมะ แสงสว่างคือปัญญาแล้ว ชีวิตก็จะมืดมนฉันนั้น ยามเมื่อโลกขาดแสงแห่งอาทิตย์ ย่อมมืดมิดมองอะไรก็ไม่เห็น ยามเมื่อจิตขาดปัญญาพาลำเค็ญ ย่อมไม่เห็นดีชั่วที่ตัวทำ นักศึกษาที่รักทั้งหลาย ความตาย ความเดือดร้อนของมนุษย์ ที่เกิดจากความมืดบอดแห่งสติปัญญา จึงเป็นสิ่งนี้ที่น่ากลัวมาก มนุษย์ถ้าขาดแสงสว่างคือปัญญาแล้ว ย่อมทำสิ่งที่ไม่สมควรกระทำได้ทุกสิ่งทุกอย่าง แม้แต่ฆ่าพ่อฆ่าแม่ของตนเอง ความตายและความเดือดร้อนของมนุษย์ในอดีตถึงปัจจุบัน มนุษย์มักจะประสบความตายเคราะห์กรรมด้วยสาเหตุหลักๆ สองประการ คือตายจากภัยธรรมชาติ เช่นน้ำท่วมแผ่นดินไหวเป็นต้น และตายเกิดจากฝีมือของมนุษย์ที่มีจิตใจมืดบอด เต็มไปด้วยตัณหา อวิชชามาบดบังจิตใจ ทำให้มนุษย์ขาดความยั้งคิด ทำลายมนุษย์ด้วยกันเองอย่างทารุณ และขาดเมตตาธรรม นักศึกษาที่รักทั้งหลาย ความตายของมนุษย์ที่เกิดจากภัยธรรมชาตินั้น อย่างมากก็ไม่เกินหลักแสน ส่วนความตายของมนุษย์ที่เกิดจากตัณหา อวิชชาและความเห็นแก่ตัวที่ครอบงำจิตใจแล้ว มนุษย์มักจะพบกับหายนะและความตายเป็นล้านล้านคน เช่น สงครามล้างเผ่าพันธุ์ในประเทศเขมร มีการฆ่ากันตายไม่ต่ำกว่า 2 ล้านคน และสงครามศาสนาที่เราเรียกว่าสงครามครูเสด แต่ตลอดระยะเวลาเริ่มต้นแห่งสงคราม จนถึงสงครามสิ้นสุดลง มีพี่น้องชาวโลก มนุษย์ฆ่ากันเองไปไม่ต่ำกว่า 20 ล้านคน สงครามโลกครั้งที่ 1 เมื่อปี 2458 จนถึง 2461 4 ปีมนุษย์ฆ่ากันไปประมาณ 40 ล้านคน สรุปแล้วมนุษย์ฆ่ากันตายปีละ 10 ล้าน สงครามโลกครั้งที่ 2 เมื่อปี 2481 จนถึง 2488 รวมระยะ 7 ปี มนุษย์ฆ่ากันตายไปประมาณ 70 ล้านคน ปีละ 10 ล้าน ไปด้วยอวิชชาความมืดบอดแห่งจิตใจแล้ว จึงเป็นอันตรายแก่มนุษย์อย่างใหญ่หลวง นักเรียน นักศึกษาที่รักทั้งหลาย ขณะนี้เรากำลังนั่งอยู่ในท่ามกลางของความมืด มองไม่เห็นสิ่งใด ต่อไปนี้ขอให้พวกเราค่อยๆ ลืมตาแล้วมองมาข้างหน้า ค่อยๆ ลืมตานะลูกนะ มองมาข้างหน้า ในขณะนี้เราทั้งหลายกำลังมองข้างหน้า ในขณะที่เราอยู่ในท่ามกลางของความมืด จะเห็น ณ จุดหนึ่งซึ่งมีแสงสว่างอยู่ ก็คือบริเวณโต๊ะหมู่บูชา แสงแห่งธรรมะปรากฏอยู่ที่โต๊ะหมู่บูชา แต่ถ้าลูกๆ สังเกตให้ดี แสงสว่างนั้นมันลิบหลี แต่ใกล้จะดับเต็มทีแล้ว เพราะคนสมัยใหม่ไม่สนใจธรรมะ ไม่สนใจในการปฏิบัติธรรม แสงเทียนส่อง 2,000 ปีที่พ่อจุด จะสิ้นสุดสูญแสงแล้วลูกหนา ลูกเอ๋ย หากสูเจ้าเขลาปัญญา อีกไม่ช้าเทียนจะดับทับคัมภีร์ มีคำปริศนาที่คนโบราณได้สะท้อนถึงพฤติกรรมของมนุษย์ปัจจุบันว่า คนปัจจุบันมักเห็นทองคำไร้ค่า เห็นพระปฏิมาเป็นแค่กากปูน กากเกื้อนเลยเพิ่มพูน พระพิรุณเลยซบเซา นั่นหมายความว่า เห็นทองคำไร้ค่า ไม่ได้หมายถึงทองคำที่จับจ่ายตามตลาดโลก เห็นทองคำไร้ค่า ก็คือเห็นธรรมะเป็นของไร้ค่า เห็นพระปฏิมาเป็นแค่กากปูน เห็นพระพุทธรูปเป็นแค่ปูน ไม่ได้เห็นพระพุทธรูป ถึงจริยาของพระพุทธองค์ ตี้พระพุทธองค์พัฒนาตนเองเป็นยอดมนุษย์ เป็นผู้รู้ผู้ตื่นผู้เบิกบาน ไม่ได้เห็นจริยาของพระพุทธเจ้าว่าพระองค์มีญาตัตถจริยา ไม่ทิ้งญาติ และสุดท้ายก็คือโลกัตถจริยา ไม่ได้มองเห็นจริยาของพระพุทธองค์ที่บำเพ็ญประโยชน์แก่ชาวโลก นี่เพราะมนุษย์เห็นผิดอย่างนี้ จึงคำต่อไปเรียกว่า กากเกื้อนเลยเพิ่มพูน นั่นหมายความว่าความชั่วเจริญงอกงาม เต็มบ้านเต็มเมือง พระพิรุณเลยซบเซา นั่นหมายความว่า พระพิรุณหมายถึงน้ำ ในตี้นี้หมายถึงน้ำจิตน้ำใจ๋ เลยแห้งแล้ง มนุษย์เลยมีจิตใจ๋โหดร้าย ใจ๋หยาบมากรัก ปากชั่วมัวเมา ชีวิตระบมอารมณ์ระเบิด ศีลธรรมละเมิด ทรัพย์สินก็ละโมบ นักศึกษาที่รักทั้งหลาย บัดนี้เป็นเวลาอันเป็นมงคล เพื่อเป็นสิริมงคลแก่ชีวิต พระอาจารย์ก็จะนำพวกเราออกจากความมืด จะได้เชิญตัวแทนผู้บริหารคือท่านรอง ผอ. ได้น้อมนำแสงพระธรรม จากองค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่หน้าบริเวณโต๊ะหมู่บูชา มาจุดให้กับครูบาอาจารย์ หลังจากนั้นครูบาอาจารย์ก็จะน้อมนำแสงปัญญา แสงแห่งคุณงามความดี แสงแห่งสิริมงคลนำไปสู่พวกเรา ขอให้พวกเราเปิดใจรับและตั้งใจประคับประคองแห่งแสงแห่งปัญญา แสงแห่งคุณงามความดี แสงแห่งสิริมงคลที่จะนำไปสู่เรา ณ บัดนี้ ขอเจริญพร ท่านรอง ผอ. ได้น้อมนำแสงแห่งเทียนนะ ไปส่งต่อให้ครูบาอาจารย์ ครูบาอาจารย์ก็จะน้อมแสงไปสู่นักศึกษาต่อไป อ่ะ พวกเราค่อยๆ ถือประคองเทียนประนมมือไว้นะลูกนะ ให้ตรง เหมือนกับเราปรับจิตปรับใจที่จะน้อมรับแสงแห่งคุณงามความดี กำลังจะเดินทางไปสู่พวกเรา